ఫ్రెండ్స్ కాపీరైట్ ప్రాబ్లం వల్ల సాంగ్ని మ్యూట్లో పెట్టాల్సొచ్చింది. సో డెమో చూసారు కదా, ఎక్సలెంట్ ఉంది ఫ్రెండ్స్. ఫుల్ సాంగ్‌తో వీడియో చూడండి, ఇంకా సూపర్ అనిపిస్తది. వీడియో ఎక్సలెంట్ అంటే ఎక్సలెంట్ వచ్చింది. మన టెలిగ్రామ్ గ్రూప్‌లో ఫుల్ సాంగ్‌తో వీడియో చూడండి, ఎక్సలెంట్ ఉంది వీడియో. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి ప్లీజ్. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. వీడియో ఎక్సలెంట్ వచ్చింది, ఖచ్చితంగా లైక్ చేస్తారు వీడియో చూస్తే. అండ్ కామెంట్ చేయండి. ఇంకా కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకొని పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అసలు మర్చిపోకండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇప్పుడు 10 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఇలాగే యాడ్ చేసుకోండి. సో లవ్స్ ఫొటోస్ ఉంటాయి కదా, లవ్ సింబల్ కావచ్చు, ఏదైనా ఫొటోస్ ఉంటాయి కదా, ఇలాంటి ఫొటోస్ని యాడ్ చేసుకోండి. లేదా మీ ఫొటోస్ యాడ్ చేసుకుంటారంటే చేసుకోవచ్చు. సో సేమ్ ప్రాసెస్, ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది, మొత్తానికి కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి మనం సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి వరకు చూడండి. సో చివరి వరకు చూస్తేనే మొత్తం క్లియర్గా అర్థమవుతుంది. తప్పకుండా చివరి దాకా చూడండి. సో ఇప్పుడు ఫస్ట్ ఏం చేద్దామంటే, ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ నుంచి ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి దాని తర్వాత సెకండ్ ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ చేసి మధ్యలో ఒక ఫోటో వదిలేసేయండి, లాంగ్ ఫోటో. మళ్ళీ 2 ఫొటోస్ పేస్ట్. సో కంటిన్యూ ప్రాసెస్ ఇదే ఫాలో అవ్వాలి. సో కంటిన్యూగా సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయండి, మళ్ళీ 2 ఫొటోస్ పేస్ట్. సో సేమ్ ప్రాసెస్ ఉంటుంది ఇలాగే. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, మధ్యలో ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. కంటిన్యూగా చేసుకోండి. సో నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ 13 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మొత్తం 2 ఫొటోస్ని యాడ్ చేసుకుంటూ రావాలి. సో ఇక్కడ లాస్ట్ 13 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ 2 ఫొటోస్ని యాడ్ చేస్తుంటే ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మధ్యలో నుంచి డబల్ బీట్ మార్క్ ఉంటుంది చూసుకోండి, అక్కడ నుంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ 14 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి దాని తర్వాత వచ్చే ఇంకో ఫోటో పేస్ట్. సో 2 ఫొటోస్ పేస్ట్ చేసి మధ్యలో ఒక ఫోటో వదిలేసేయండి, ఇది కూడా సేమ్ ప్రాసెస్. మళ్ళీ 2 ఫొటోస్ పేస్ట్. సో కంటిన్యూ ప్రాసెస్ ఉంటుంది ఇలాగే లాస్ట్ వరకు. ఇది సేమ్ ఇలాగే కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, మళ్ళీ 2 ఫొటోస్ పేస్ట్. సింపుల్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా యాడ్ చేసుకోండి. 20 సెకండ్ వీడియో ఉంటుంది, ఈజీగా అయిపోతుంది. సో లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో లాస్ట్ 20 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు లాస్ట్గా ఒక ఫోటో ఉంటుంది, లాస్ట్ ఫోటో. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ వస్తాయి, కంటిన్యూగా యాడ్ చేసుకోండి. సో 1 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో సింపుల్ ఇలా పేస్ట్ చేసుకుంటూ చివరి దాకా కంటిన్యూ చేసుకోండి ఇప్పటి నుంచి. సో 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. చిన్న సైజ్ ఫోటో ఉంటుంది, ఆ చిన్న సైజ్ ఫొటోస్ 2 ఫొటోస్ని వదిలేసేయాలి, లాంగ్ ఫోటోని యాడ్ చేసుకోవాలి.
సో కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. మొత్తానికి ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తానికి యాడ్ చేసుకోండి. సో కంటిన్యూగా యాడ్ చేసుకోండి ఇలా. సో టైం ఎక్కువ అవుతుంది కాబట్టి నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి. ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తానికి యాడ్ చేసుకోండి. సో 19 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.